వచ్చి ఫుల్ తుమ్ములు కదండి, మార్నింగ్ లేవగానే తుమ్ములు, ఫుల్ జలుబు, సీజన్ కదా, ఎక్స్ట్రీమ్ చేంజెస్ వస్తున్నాయి. సో నేను మీకు ఇప్పుడు ముక్కులు పట్టుకున్నప్పుడు ఏం చేయాలి, ఒక సిరీస్ లాగా చాలా టిప్స్ ఇస్తాను. దాంట్లో ఫస్ట్ చూడండి, ముక్కులు పట్టుకుంటాయి కదా, సో మీరు కొంచెం నూనె వేడి చేసుకొని వార్మ్ చేసుకొని ఇక్కడ అప్లై చేసేసుకొని బయటే స్లోగా ఇలా మసాజ్ చేసుకోండి. నోజ్ మసాజ్ చేసుకొని ఇప్పుడు స్లోగా ఇలా మసాజ్ ఇచ్చేసేయండి. తర్వాత మీకు కొంచెం ఫ్రీ అవుతుంది, సో మీరు తీసేసేయచ్చు, మీకు ఫ్రీగా ఉంటుంది. అండ్ సెకండ్ వచ్చేసి మీకు లెఫ్ట్ నాస్ట్రిల్ బ్లాక్ అయినట్టు అనిపిస్తే పిడికిలి ఇలా ఫామ్ చేసుకొని అండర్ ఆర్మ్స్ కింద తీసుకోండి. ఇలా మీరు ఋషిస్ చూసినట్టు అవుతే హిమాలయాస్లోనో ఎప్పుడు అండర్ ఆర్మ్స్ కింద ఒక కట్టి ఉంటుంది. దిస్ ఈజ్ ద రీజన్ అనమాట, నోస్ బ్లాక్ అవ్వకుండా. సేమ్ ఇటు సైడ్ బ్లాక్ అవుతే ఇటు సైడ్, రెండు సైడ్స్ బ్లాక్ అవుతే రెండు. ఇలా మీకు దీనివల్ల కూడా చాలా రిలీఫ్ వస్తుంది. ఒక 5 to 10 minutes వరకు ఉంచుకోవాల్సి వస్తుంది, అంతే. చూసారు కదండి, తప్పకుండా ఈ టిప్ ఫాలో చేసేసేయండి.